వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీరు అసలు ఫ్యాషన్స్ ఎవరైనా చాలా కొత్తగా చూస్తున్నారా అయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఈరోజు వచ్చేసి ఇంకా మార్నింగే రెడీ అయిపోయాను. ఇంకా బయటైతే మొత్తం కూడా వర్షం అయితే పడుతూనే ఉంది. నేను వ్యూ అంతా చూపిస్తాను. అలాగే వచ్చేసి మా రిలేటివ్స్ వాళ్ళు అమ్మాయి వచ్చేసి డెలివరీ అంటే అడిగి చూడడానికి అనేసి వెళ్తున్నాము. వచ్చిన తర్వాత మీతో బ్లాగ్ అంతా కంటిన్యూ అవుతుంది. కంపల్సరీ బ్లాగ్ అంతా కంటిన్యూ చేసేయండి. బాబు పుట్టాడు. ముందు వచ్చేసి 2 పాపలు, ఇప్పుడు వచ్చేసి బాబు. ఇంకా నేను హాస్పిటల్కి వెళ్ళేటప్పుడు షూట్ అయితే చేయను, ఎందుకంటే బాబు వచ్చేసి చిన్న పిల్లడు కాబట్టి, నిన్న పుట్టాడు కాబట్టి చూపినికి కుదరదు కాబట్టి నేను చూపించడం లేదు. ఓకే, బ్లాగ్ అంతా కంటిన్యూ అవుతూ కంపల్సరీ చూసేయండి. హలో అండి, నేనైతే ఇంకా ఈ విధంగా అయితే రెడీ అయిపోయాను. ఇంకా బయలుదేరిపోవాలి. బాబు వచ్చేసి కింద వెయిట్ చేస్తూ ఉంటాడు. ఇంకా మేమైతే ఇంకా ఇద్దరం కూడా రెడీ అయిపోయినాము, అమ్మ కూతురం కూడా. ఇంకా నా డ్రెస్ వచ్చేసి కాటన్ బాగుంది కదా, మీ అందరికీ నచ్చి చెప్పేసి అనుకుంటున్నాను. హాయ్ అండి, అందరికి కూడా గుడ్ మార్నింగ్ అండి. ఇంకా నేనైతే బ్లాగ్ అయితే కంటిన్యూ చేస్తున్నాను. ఇప్పుడు వచ్చేసి ఇంకా నేను టైం అయిపోయింది, మేము హాస్పిటల్కి వెళ్ళని చెప్పేసి రెడీ అయ్యాము. రెడీ అయ్యే లోపల వాన వచ్చేసి టైం వచ్చేసి 10:30 ఆ టైం అవుతుంది. అప్పటి నుంచి ఇంకా వాన అయితే అంటే 2 ఎండ పెడతా, అలాగే వాన పడుతుంది. ఇంకా వెళ్దామనే లోపల ఎండ విపరీతమైన ఎండ కాస్తున్నా కూడా వాన అయితే ఎక్కువగా పడిపోయింది. నేను వచ్చేసి ఇలా రెడీ అయిపోయాను. ఇది వచ్చేసి కాటన్ డ్రెస్ మెటీరియల్. నేను ఈ విధంగా స్టిచ్ చేయించుకున్నాను. చాలా అంటే చాలా బాగుంటుంది, కంఫర్టబుల్గా ఉంటుంది. నేను వచ్చేసి ఇంకా రూహి నేను ఇద్దరం రెడీ అయిపోయినాం. వాళ్ళ డాడీ వచ్చేసి బయటికి వెళ్ళాడు. ఇంకా వాళ్ళ డాడీ ఫోన్ చేస్తే మేము కిందికి వెళ్ళాలి. ఇంకా పిల్లలు మేమందరం కలిసి హాస్పిటల్ దాకా వెళ్ళేది అని చెప్పేసి అనుకుంటున్నాము. ఇంకా నేనైతే మాస్క్ అయితే పెట్టుకున్నాను. కంపల్సరీ మాస్క్ అయితే అస్సలకి బయటికి వెళ్తే అస్సలు తీయను, పెట్టుకోకపోతే పెట్టుకొని తప్పక పెట్టుకున్న తర్వాత కంపల్సరీ మాస్క్ అయితే మెయింటైన్ చేసుకుంటా. అలాగే వచ్చేసి మన అన్బాక్సింగ్ వీడియో ఇది వచ్చేసి ఒక చిన్న ఐటమ్ అయితే వచ్చేసిందండి. ఏంటంటే ఒక బ్లాక్ బీడ్స్ వైట్ బీడ్స్తో చౌకర్ ఇప్పుడు ప్రజెంట్ ట్రెండీగా ఉంది కదా, పల్స్ చౌకర్ ఉంటుంది. ఆ పల్స్ చౌకర్ ఇప్పుడు చాలా ప్రజెంట్ ట్రెండీలో ఉంది. నాకైతే చాలా బాగా నచ్చింది. అసలుకి ఎంత బాగా నచ్చింది అంత బాగా. ఎందుకంటే నేను కూడా ఒకటి తీసుకొని చెప్పేసి అనుకుంటున్నా, కానీ చూద్దామని చెప్పేసి నెమ్మదిగా ఉన్నా. ఎందుకంటే వచ్చింది మనం తీసుకుంటూ ఉంటే మనము సెల్లింగ్ చేసుకోవడానికి చాలా కష్టం అయిపోద్ది. అప్పుడు నేను వచ్చేసి ఇది వచ్చేసి మనకు అరౌండ్ వచ్చేసి 450 480 ఎంతో 500 బిలో ఉంటుంది. చాలా బాగుంటుంది. ఇంత తక్కువ ప్రైస్కు చాలా వర్త్ అండి. మామూలుగా నేను తెచ్చిన చౌకర్స్ అలా వాటిలో క్వాలిటీ, ఇది కొంచెం క్వాలిటీ తక్కువగా ఉండొచ్చు మేబీ. ఎందుకంటే నేను ఇంతకుముందు చౌకర్స్ వాటిలో చూసాం కదా, వేరే వాళ్ళు తీసుకున్న కస్టమర్ మన దగ్గర, వాళ్ళ దగ్గర వచ్చేసి 850 880 అంత ఆ టైప్ ఆఫ్లో ఉంటుంది. ఏ టాప్స్ వచ్చి ఇంకొంచెం ప్రైస్ ఎక్కువ ఉండే ఛాన్స్ ఉంటుంది. ఇది కొంచెం లో ప్రైస్ అనుకుంటాను నేనైతే. అలాగే వచ్చేసి ఇంకా ఈవినింగ్ టైం అయితే అయిపోయిందండి. ఇంకా మేము వచ్చిన తర్వాత ఫుడ్ ఏం చేసుకోలేదు, బయట నుంచి తెప్పించుకొని తినేసాను ఆఫ్టర్నూన్. ఇంకా ఈవినింగ్ వచ్చేసి పాప అయితే ఆడుకుంటూ ఉంది, వాకర్లో వేసేసాను. ఇంకా నేను కూడా ఇంకా నైట్కి వచ్చేసి ప్రిపేర్ వచ్చేసి ఎగ్ ఆమ్లెట్ వేసుకొని పప్పు రైస్ ఇంకా 2 కాంబినేషన్ తినేస్తున్నాను. మధ్యాహ్నం ఇంకా నాకు బాగా తినేసి పడుకున్నాము. రోజుసేపు అలా పడుకొని నిద్రపోయాము. నాకు ఎక్కువ బయట నుంచి తినాలని ఎక్కువ ఇష్టం, కానీ ఈ మధ్యకాలంలో అసలుకి మ్యారేజ్ అయిన ఒక 2 ఇయర్స్ నుంచి కూడా నాకు బయట నుంచి తినాలని అస్సలు అనిపించడం లేదు. ఇంతకుముందు అయితే ఎప్పుడు కూడా నేను బయట నుంచి తెచ్చుకునేదాన్ని నిజంగా వాస్తవంగా. లేకుంటే ఇప్పుడైతే అసలు నాకు బయట నుంచి తెచ్చుకోబుద్ది కాదు. ఈ ఫుడ్ అంటే ఈరోజు అంటే నాకు కొంచెము అంటే 1:30 అట్లా ఆ టైం అయింది కాబట్టి బయట నుంచి తెప్పించాను, అంతేగాని బయట నుంచి అస్సలు తెప్పించాను. అలాగే ఇవి వచ్చేసి మన స్టాక్ అండి, హ్యాండ్ స్టాక్. నా దగ్గర ఉన్న ఐటమ్స్ వచ్చేసి ఇవన్నీ కూడా నా దగ్గర ఉన్నాయి మొత్తం కూడా. నేను ఇంకా ఈరోజు నుంచి దివాళీ ఆఫర్స్ కింద పెట్టేద్దామని చెప్పేసి అనుకుంటున్నాను. మొత్తం కూడా క్రిస్టల్స్ మాల, ఇవి వచ్చేసి స్పిన్నల్స్ అంటారు వీటిని, స్పిన్నల్స్. తర్వాత ఇవి వచ్చేసి జాలీ సెట్స్ అని ప్రజెంట్ ట్రెండీలో ఉన్నాయండి, జాలీ సెట్స్ అని. అవి అయితే చాలా రీజనబుల్ ప్రైస్తో ఇద్దామని చెప్పేసి అనుకుంటున్నాను. ఎందుకంటే వచ్చిన స్టాక్ అంతా మనము స్టాక్ అవుట్ చేస్తామని చెప్పేసి అనుకుంటున్నాను. మరి హోప్ మీ అందరికి కూడా ఈ ఆఫర్ మీకు నచ్చుదని చెప్పేసి నేనైతే అనుకుంటున్నా. కాబట్టి అందరూ కూడా దివాళీ ఆఫర్ కింద మొత్తం కూడా ఐటమ్స్ అన్నీ బై చేసుకోండి ఖచ్చితంగా. మొత్తం కూడా కాంబోస్ ఉన్నాయి. తర్వాత చౌకర్స్, తర్వాత బీట్స్లో ఎన్ని రకాలు కావాలో అన్ని రకాలు. తర్వాత చౌకర్స్ చూడండి, ఈ చౌకర్ చాలా అంటే చాలా బాగుంటుంది. దీనికి బ్యాక్ చైన్ వచ్చేసి మొన్ననే వచ్చింది, అటాచ్ చేసేసాము. ఇవి వచ్చేసి బుట్ట బొమ్మ ఇయరింగ్స్ వచ్చేసి 2 pairs వచ్చేసి సేల్ అవుట్ అయిపోయాయండి. ఇంకా 1 pair మాత్రమే ఉంది, వాటిలో బుకింగ్ ఉన్నాయి ఆల్రెడీ.
ఇంకా ఇవన్నీ కూడా చోకర్స్, తర్వాత కాంబోస్, తర్వాత ఇంకా మొత్తం మీకు ఎలాంటివి షార్ట్ ఒకటి, తర్వాత లాంగ్ ఉన్నాయి సపరేట్గా, మళ్ళీ కాంబోస్ ఎందుకు చెప్పేసి ఇది వచ్చేసి రామ్ పరివార్ పెండెంట్ విత్ రామ్ పరివార్ మాల అండి. మొత్తం కూడా చాలా హెవీ ప్యాటర్న్లో ఉంటుంది, బాగుంటుంది. ఇది వచ్చేసి కిడ్స్ చోకర్ అండి. కిడ్స్ చోకర్ కిడ్స్కి అయితే సూపర్ డూపర్గా ఉంటుంది, ఎందుకంటే హెవీ ప్యాటర్న్లో వచ్చింది. ఇది వచ్చేసి సింపుల్ కాంబో అండి. అది మన కాంబోస్లో అన్నింటి దాకా 2300 రూపీస్ చాలా వర్త్ అనిపిస్తుంది. అలాగే ఆఫర్ వచ్చేసి ఏం పెట్టారంటే 1000 అబో పర్చేజ్ చేసిన వాళ్ళకు 100 రూపీస్ లెస్, 1000 బిలో పర్చేజ్ చేసిన వాళ్ళకు 50 రూపీస్ 50 రూపీస్ లెస్ చేశాను. కంపల్సరీ మొత్తం కూడా మీ అందరికి నచ్చి చెప్పేసి ఉంటాను. ఒకవేళ మీకు వీటిలో ఏదైనా ఐటెం కావాలంటే నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి, నేను వాటి యొక్క ప్రైస్ అనేది మీతో మెన్షన్ చేస్తాను కంపల్సరీ. మొత్తం కూడా స్టాక్ అంతా ఇలాగే ఉండిపోయండి కంపల్సరీ. మొత్తం కూడా ఇంకా చాలా ఉన్నాయి. మీరు కనుక బై చేయాలనుకుంటే ఇంకా నెంబర్ ఆఫ్ మోడల్స్ ఉన్నాయి నా దగ్గర. ఇంకా చూడాలని అనుకున్న తర్వాత ఏదైనా మీరు వాట్సాప్లో అలా స్టేటస్లలో గ్రూప్లో ఉండాలనుకుంటే కింద ఈ వీడియో కింద డిస్క్రిప్షన్లో ఒక గ్రూప్ లింక్ ఇస్తాను, అలాగే జాయిన్ కావడానికి ట్రై చేయండి. ఎందుకంటే డైలీ అప్డేట్స్ అనేవి వస్తూ ఉంటాయి. ఈ మోడల్ కాకుండా ఇంకా డిఫరెంట్ మోడల్స్ మ్యాట్ ఫినిషింగ్లో, సీజెట్స్లో ఇంకా ఎలాంటి మోడల్స్ కావాలన్నా ఉంటాయండి మన దగ్గర అవైలబుల్గా. ఇవి వచ్చేసి బీడ్స్ చౌకర్స్ అండి, సింపుల్గా ఉంటాయి, 200 రూపీసే ఓన్లీ. ఇది వచ్చేసి మ్యాట్ ఫినిషింగ్లో రెడ్డిష్ మ్యాట్ ఉంటుంది, కొంచెం రెడ్డిష్గా ఉంటుంది. చౌకర్ అయితే సూపర్ డూపర్గా ఉంటుందండి, మనకు నెక్కు పెట్టుకుంటే అలా దిద్దినట్టుగా ఉంటుంది, అంత బాగుంటుంది. ఇది వచ్చేసి లాంగ్లో లక్ష్మీదేవి రూప్ వస్తుంది, లాంగ్ హారము మ్యాట్ ఫినిషింగ్లో ఉంటుంది, చాలా బాగుంటుంది. వీటికి వచ్చేసి బ్యాక్ వచ్చేసి థ్రెడ్స్ ఉన్నాయండి. మీ అందరూ కూడా మా దగ్గర చూడండి, నచ్చితే ఖచ్చితంగా ఆర్డర్ ప్లేస్ చేసుకోండి. నేను బుకింగ్ నెంబర్ వచ్చేసి ఈ వీడియో కింద ఇస్తాను, అలాగే టైటిల్లో కూడా ఈ నెంబర్ ఉంటుంది, బుకింగ్ నెంబర్. కంపల్సరీ మీ అందరికి కూడా ఈ ఆఫర్ అయితే నచ్చింది చెప్పేసి నేను అనుకుంటున్నాను. ఇది వచ్చేసి వడ్డానం అండి, ఇది వచ్చేసి 1 పీస్ మాత్రమే ఉంది, చాలా అంటే చాలా బాగుంటుంది. వడ్డానం వచ్చేసి ఆల్రెడీ బుకింగ్లో ఉంది, ఎవరికైనా కావాలంటే బుక్ చేసుకోండి, త్వరగా అమౌంట్ పే చేసుకుని. అలాగే వచ్చేసి మేము ఈ లాస్ట్లో పిక్స్ అనేవి మేము యాడ్ చేశాను, కొన్ని మేము రెడీ అయిన తర్వాత పిక్స్, ఇవన్నీ కూడా అంతే అండి. ఈ వ్లాగ్ నేను సింపుల్గా అయిపోయింది. అంతే అండి. ఈ వ్లాగ్ నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ సెక్షన్లో కామెంట్ మాత్రం కంపల్సరీ మర్చిపోవద్దు. స్టే హోమ్, స్టే సేఫ్.